Hello， 大家好，欢迎收看国际大风吹。每个礼拜带你探讨一个有意思的国际话题。自从英国在今年元旦呢正式跟欧盟敲定双边的协定之后呢，英国脱欧的这场大戏好像就差不多演完了。但呢，其实后续的骨牌效应才刚刚开始。其中最引人注目的就是苏格兰会不会像英国脱欧一样，选择离开英国，走上独立建国的道路。再过几天，5月6号的英国地方选举就要登场，苏格兰人也要投票选出下一届的议会。而主张苏独的当地第一大党苏格兰国家党就喊出，只要席次过半，就可以正正当当举行史上第2次苏格兰独立公投。这一集呢，我们就来看看苏格兰好端端的为什么想从英国独立呢？如果真的公投了，有可能成功吗？说到苏独，大家想到的可能都是梅尔吉伯逊主演的苏格兰民族英雄威廉·华勒斯吧。虽然梅尔吉伯逊的《英雄本色》这部电影改编了不少历史，但是呢，可以肯定的是，英格兰在13世纪确实想靠武力并吞苏格兰，结果呢却是以失败告终。那本来是死对头的2个王国，后来却因为政治联姻的关系，让苏格兰国王詹姆士6世在1603年同时登基，成为英格兰及爱尔兰国王詹姆士1世。这3个王国尽管内部事务还是独立运作，但从此就奉同一个国王为共主。到了1707年，苏格兰更因为陷入经济危机，选择进一步跟英格兰结合为联合王国，奠定现代英国的基础。换句话说，英格兰和苏格兰合而为一，至今已经超过300年了。不过，由于先天条件不同，苏格兰常常觉得中央政府被英格兰主导，自己只能被动配合。这是因为呢，苏格兰地广人稀，面积占全英国国土大概30%多，但人口却只有全国的1%左右。反观英格兰，面积占全国50%多，却聚集了80%多的人口。这表示，在按人口比例决定席次的英国国会当中，英格兰的影响力永远比苏格兰要大。到了1997年，为了因应地方自治的需求，英国工党政府举行权力下放公投，而苏格兰人高票通过，成立近300年来第一个苏格兰议会。从此呢，除了国防、外交、移民等事务还是由英国国会来决定之外，苏格兰议会就有权立法处理当地的农林渔业、教育、医疗、社福等等内政议题。不过，权力下放虽然广受苏格兰人支持，却没有让独立的呼声就此平息。问题在于近代历史上，苏格兰人总觉得自己的权益遭到中央政府牺牲，也让脱离英国的声浪近几年越吵越凶。说到苏格兰对保守党政府的不满呢，就必须提到外号铁娘子的前英国首相柴契尔夫人。本来是制造业大国的英国，到了80年代，全球竞争力持续下滑，英格兰北部和苏格兰大部分地区赖以为生的煤矿和重工业都快撑不下去，纷纷减薪、裁员、关门。但柴契尔夫人坚持市场自由化才能走出困境，推动这些产业的私有化，结果呢，造成苏格兰失业率飙高，很多劳工的饭碗不保。再加上后来他率先在苏格兰实验错误的税改措施，造成民众的缴税负担突然飙高，结果就爆发街头大规模抗议，也让苏格兰人到现在都对保守党政府抱着不信任感。近几年的英国脱欧更是让苏格兰独立情绪高涨的关键事件。时间要先拉回2014年，苏格兰举办史上第1次独立公投。当时呢，反对独立的保守党政府呢，曾经向苏格兰人强调，如果离开英国成立新的国家，就等于是离开欧盟，必须要重新申请加入。但是呢，欧盟并不乐见，也可能不会接受。而一旦离开欧盟，苏格兰经济将会遭受巨大损失。最终呢，独立公投的反对方以55%对45%的差距压过了赞成方，让苏格兰留在英国。没想到短短2年后，英国政府竟然决定举行脱欧公投，而且原本劝苏格兰留在英国的强森等部分保守党政治人物却支持脱欧，也让当初为了留在欧盟而投票反对独立的苏格兰人有一种受骗上当的感觉。
I feel that my rights as a European citizen have been removed from me without my consent, and it's something that I would strongly object to and continue to through my party and through being active in the independence movement. 最终，这场公投以52%对48%的微幅差距通过，决定了英国脱欧的命运。但如果只看苏格兰的投票结果，反对票却高达60%以上，也就是说，大部分苏格兰人根本不想脱欧，却被迫跟着脱欧，也再度感到自己的声音没有获得尊重。当地高度仰赖出口欧盟的产业，例如渔业，更是遭受重创。因为脱欧之后，出口到欧盟市场必须经过繁琐的行政作业和检查流程，苏格兰的渔获根本无法维持新鲜度，等于完全失去竞争力。摊开近5年的民调，就会发现苏格兰当地反对独立的民意一直是稳定过半，但随着英国脱欧成真，在2020年出现了黄金交叉，到了2021年4月中，几乎是打成平手。也就是说，如果此刻举行第2次独立公投，通过与否都有可能。I hate Brexit. I think it's a completely retrograde step. I can remember life before we joined Europe. And I remember things getting better in every way. And it's completely retrograde thing, going backwards into an isolated, trying to shrink the size of Britain. And well, really, it's England trying to drag Scotland with it. 话又说回来，假设苏格兰国家党真的在5月份的议会选举当中赢得了多数的席次，能不能真的推动2次独立公投，其实也有一些现实上的不确定性。因为呢，根据英国宪政的惯例，举办独立公投必须要先经过中央政府的核准。而2020年，苏格兰首席大臣，也就是苏格兰国家党党魁施特金，曾经要求英国政府批准苏格兰议会举行2次公投，却遭到强森公开拒绝。强森甚至一度暗示，2014年才举行过独立公投，下一次至少要到2050年才能再办。A future where our own Parliament and our own government, accountable to the people of Scotland, are responsible for the decisions and the international partnerships that shape our direction and our destiny. Make no mistake, after tonight, that future is only open to us with independence. 如果苏格兰不顾英国政府反对，认为名气可用，硬推公投的话，就算真的通过，外界尤其是欧盟各国也可能不会认同这种缺乏正当性的公投。就像2017年西班牙的加泰隆尼亚自行举办独立公投，结果虽然是过关了，但不止事前就被西班牙的法院判定是违法，国际社会也几乎都不支持。希望重返欧盟的苏格兰显然不太可能这样子蛮干。不过，苏格兰国家党目前在议会当中距离过半只差4个席次，如果选后单独过半，或者加上其他的独派政党共同过半，都会更有民意基础。在这个情况之下，英国政府或许就比较没有立场拒绝独立公投的请求。The SNP will be looking to get a majority. They'll be playing this issue, saying not only will the British not give us independence, they won't even allow us to vote on independence. So the question is Scotland's right to decide, and hoping that that gets enough support for the SNP, or at least the SNP with the other pro-independence people, the Greens, to get a majority, and then they'll engage in real debate. And at that point, it's really difficult to see what would happen. It might be difficult for the UK government to say no again. 自己的命运要掌握在自己手里，这是英国脱欧公投前脱欧派主打的核心概念。如今，苏格兰独派也反复强调，苏格兰人不该再受英国政府的摆布。尽管苏格兰经济跟英国其他地区紧密相连，一旦脱英可能会衍生不小的经济冲击，但300年来种种恩怨情仇，会不会让苏格兰真的从英国分家？或许2021年就会踏出关键的一步。国际大风吹，我们下回见。My feeling is we'd be righting a wrong that was committed 300 years ago. That's it in a nutshell. We'll get treated a lot better under the EU than we will from Westminster. Westminster's just get to tear Scotland up.
They should be looking at the issues that really matter, in my view, to the people of Scotland. And instead, they're going into the elections next month, Mississippi, yet again on a campaign to break up this country. That's all they can think of. Break up this country, call for a referendum, break up this country, destroy our country, and call a referendum in a way that I think is completely irresponsible at a very difficult time when we want to bounce back stronger together. 感谢所有付费支持我们的频道会员们，尤其是干爹干妈等级的会员：翁义顺、钟宣厚、九 man、应中豪、张宇安、炒饭小子、王俊哲、金爪机械、Jason Lin、魏酸仁、明仕科技有限公司、查克苏照相馆、Patty 蔡、Fuso and 宾士卡车黄蜂、01、James Lin、范设计室内设计研究室，还有 CZH。谢谢你们，谢谢。